సిద్దిపేట జిల్లా కోదాడు మండలం దంగల్తండ గ్రామంలో ఎన్ఎస్పి కాలువకి గండి పడడం ద్వారా గ్రామ ప్రజల ఇళ్లలో ఈ వరద నీళ్లు చేరి ఇబ్బంది పడుతున్నారు. అదేవిధంగా ఈ నీళ్లు ఎక్కువ మోతాదులో పెరగడం ద్వారా చిన్నపిల్లలు కానీ పెద్దోళ్ళు కానీ ముసలోళ్ళు కానీ చాలా ఇబ్బందికి గురవుతున్నారు. కాబట్టి ఈ విషయం మీద ఎన్ఎస్పి అధికారులు తొందరగా స్పందించి చర్యలు తీసుకోవాల్సిందిగా నేను కోరుతున్నాను. అధికారులు ఎవరు ఇంట్లోకి వస్తున్నా నీళ్లు తెలుగులో ఫాస్టెస్ట్ న్యూస్ ఇప్పుడు కొత్త అవతారంలో 5 సెకండ్లోనే పూర్తి వార్తా సమాచారం మీ చేతిలో. సోషల్ మీడియా ట్రెండ్స్ మీ కళ్ళ ముందుకే లైవ్ టీవీ అండ్ వాయిస్ సెర్చ్ ఆప్షన్స్తో ఇప్పుడే డౌన్లోడ్ చేయండి. యాప్ లింక్ డిస్క్రిప్షన్లో ఉంది.